నమస్తే యూట్యూబ్ ఫ్యామిలీ, వెల్కమ్ బ్యాక్ టు షేక్ ఇమ్రాన్ ప్రొడక్షన్స్ బిటిఎస్. ఈ రోజు అయితే వాటర్ ఫాల్ దగ్గర విజిట్ అయితే చేస్తున్నాం వెళ్ళి మేము. నాతో పాటు మా ఫ్రెండ్ కూడా నాకు గైడ్గా వస్తున్నారు. సో ఆ వ్లాగ్ ఎలా ఉంటుంది, ఏ విధంగా ఉంటుంది అనేది మొత్తం క్లియర్ కట్గా అయితే ఉంటుందన్నమాట ఈ వీడియోని స్కిప్ చేయొద్దండి. ఇక్కడికి రీచ్ అవ్వడానికి మీరు ఏ విధంగా రావచ్చు అని చెప్పి నేను క్లియర్గా ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఇంకా ఒక లోపల వ్యూ మొత్తం రోడ్ ఏ విధంగా ఉంటుంది అవన్నీ కూడా మీకు క్లియర్గా కనబడే విధంగా వీడియో అయితే పెడతానమాట. ఆ వీడియో కొంచెం ఫాస్ట్లో అయితే రన్ అవుతూ ఉంటుంది. మధ్యలో టన్నల్ అయితే వస్తుందని చేసి ఒక ఇద్దరు ముగ్గురు చెప్పారు, నాకు టన్నల్ బాగుంటుంది, ఆ టన్నల్ ఖచ్చితంగా చూడండి అని చెప్పి. ఆ టన్నల్ని కూడా కవర్ చేస్తాను. దాంట్లో వచ్చేసి కొంచెం స్లో మోషన్లో అయితే పెడతాను మీకు. సో దాన్ని కూడా అయితే చూడండి. వీడియోని అయితే ఎక్కడ కూడా స్కిప్ చేద్దాం ఫ్రెండ్స్. నేను ఇక్కడికి రావడానికి మెయిన్గా ఏ విధంగా అయితే వెళ్తున్నానంటే, మహలుంగే నుండి రాధా చౌక్ అనేది ఒక ఏరియా ఉంది, అక్కడ నుండి ఒక ఆటోలో అయితే వచ్చాను. ఆ రాధా చౌక్ నుండి ఇక్కడికి రావడానికి మొత్తం వాటర్ ఫాల్కి 3 వేస్ అయితే ఉంటాయి. ఒకటి వచ్చేసి మనం 114 నెంబర్ బస్ తీసుకొని ఒక 256 మళ్ళీ మారి 2 బస్సులు చేంజ్ అయ్యి రావచ్చు అనమాట. ఇంకో విధంగా అంటే ఒక 44 నెంబర్ బస్, 44D బస్ అండ్ 42 బస్ అయితే నెంబర్ బస్ అయితే మనం తీసుకొని రావచ్చు. కాట్రాజ్ బస్ స్టాప్ వరకు వస్తాయన్నమాట ఈ బస్సెస్ అన్నీ కూడా. అక్కడ నుండి కూడా మళ్ళీ వేరే ఆటోస్ ఏమైనా పట్టుకొని రావచ్చు. థర్డ్ ఆల్టర్నేట్ ఏంటంటే ఆటోలో వచ్చేసేయండి. బస్కి అయితే 114 నెంబర్ బస్కి అయితే 50 రూపీస్ అవుతుంది మొత్తం. లేదు ఇంకా 43 నెంబర్ బస్సెస్ అయితే మీకు 35 రూపీస్ అవుతుంది. ఆటో అయితే 40 రూపీస్ అవుతుంది అనమాట. షేర్ ఆటో ఫ్రెండ్స్, బ్లాక్ కలర్ ఉంటాయి, అది నార్మల్ ఆటోస్. దానిలో ఎక్కారంటే మీ ఆస్తులు అయితే ఇచ్చేయాలన్నమాట వాళ్ళకి. ఎందుకు అట్లా అంటున్నానంటే, 1 కిలోమీటర్కి 25 రూపీస్ అయితే ఛార్జ్ చేస్తారు వాళ్ళు. ఇంకా దాంతోపాటు ఇక వెళ్ళే రూట్ ఏ విధంగా ఉంటుంది మొత్తం కూడా మీకు పెడతానని చెప్పాను కదా, క్లియర్గా చూడండి. మీరు అనుకోవచ్చు ఏంది ఎండ కాస్తానంటే రైన్ కోట్ వేసుకున్నాడు అని చెప్పేసి. యాక్చువల్లీ పూణేలో ఏమంటే ఒక సెకండ్కే క్లైమేట్ మారిపోతుంది అనమాట. ఫుల్ వాన పడుతున్నది, సెకండ్లో ఎండ వచ్చేస్తుంది. లేదా ఎండ పడుతున్నప్పుడు వాన కూడా వచ్చేస్తుంది, చెప్పలేము క్లైమేట్ని. సో అందుకే మా సేఫ్టీలో మేము ఉండాలని చెప్పి ఇంకా స్టార్ట్ అయితే చేస్తున్నాము. ఇంకా మీకు ఏ విధంగా బోర్ అయితే కొట్టదు, మొత్తం క్లియర్ వ్యూ అయితే ఉంటుంది. ఇంకా లేట్ చేయకుండా వెళ్ళిపోదాం, చలో. మీకు టన్నల్ అయితే వస్తుందని చెప్పాను కదా ఫ్రెండ్స్. సో ఇదే అనమాట ఆ టన్నల్. ఇక్కడ ఏంటంటే మొత్తం ఒక్కసారిగా చీకటి కనిపించింది. ఆ కెమెరా కూడా సరిగ్గా కనబడలేదన్నమాట. ఆల్మోస్ట్ కవర్ ఏదైతే ట్రై చేశాను, ఇంత లైటింగ్ కూడా లేదు. యాక్చువల్లీ కెమెరాలో లైటింగ్ పెంచుకున్నాను అనమాట. నైట్ టైమ్స్లో వచ్చారంటే అసలు ఏంది కూడా కనబడదు లైట్ లేకపోతే. ఇక్కడ చాలా బాగా అయితే ఫీలింగ్ అయితే అనిపించింది ఫ్రెండ్స్ ఇక్కడ నాకు. ఈ రోడ్డుకి వచ్చిన తర్వాత మీకు రైట్ సైడ్ ఒక వే వస్తుంది, ఇంకా స్ట్రైట్ కూడా ఒక వే వస్తుంది ఫ్రెండ్స్. స్ట్రైట్ వెళ్ళారంటే మొత్తం బైపాస్ రోడ్లా ఉంటుందన్నమాట. మేము రైట్ టర్న్ తీసుకున్నాం కదా, ఈ రైట్ టర్న్ తీసుకున్నప్పుడు ఏమంటే కొంచెం విలేజ్ రోడ్ లాగా ఉంటుంది. ఈ రోడ్ చాలా కష్టంగా ఉంది పోయేకి వచ్చేకి కూడా. సో మీరు ఆ రైట్ సైడ్ ఉన్న స్ట్రైట్ వ్యూనే తీసుకుంటే బెస్ట్ అనేసి నా సజెషన్ ఫ్రెండ్స్. ఇప్పుడు రోడ్లో వెళ్ళేటప్పుడు అయితే సెకండ్ రూట్లో అయితే వచ్చాము, చెప్పాను కదా ఆ 2 డివైడ్ అవుతాయని చెప్పి. ఆ రోడ్ కొంచెం అటు ఇటు ఉన్నిందనమాట, అంటే విలేజ్ రోడ్ లాగా ఉన్నింది. సో ఆ రోడ్లో వచ్చిన తర్వాత మాకు ఇక్కడ 2 హోటల్స్ అయితే కనిపించాయి. ఆ 2 హోటల్స్లో ఈ పక్కది అయితే మేము వెళ్ళి చూడలేదు, ఈ పక్క డైరెక్ట్ ఇక్కడికి వచ్చి ఆపామన్నమాట. సో ఈ హోటల్లో మనం ఫస్ట్ టైం తిన్నింది రోటీ తిన్నాము పన్నీర్ మసాలాతో పాటు, అంతగా ఏం కారం అనిపించలేదు. అది విన్నాడో ఏందో నెక్స్ట్ టైం పెట్టించాడు, పైన కింద వరకు పొగలు తెప్పించేసాడు అనమాట మొత్తము. సో ఇంక నుండి మళ్ళీ
స్టార్ట్ చేస్తున్నాం మళ్ళీ. గాయస్ ఇక్కడ మీకు కొండలు కనిపిస్తున్నాయి కదా, దాన్ని తోర్నా అంటారనమాట. ఇది మధ్యలో వెళ్ళిపోయి ఇక్కడ ఘాట్కి వెళ్ళేటప్పుడు మధ్యలో దారిలో వస్తుంది. సో అది కూడా ఒక టూరిస్ట్ ప్లేస్. ట్రెక్కింగ్ ఇలాంటివి ఏమైనా చేయాలంటే అక్కడ చేయొచ్చు. తోర్నా అని చెప్పాను కదా గాయస్, ఈ తోర్నా అనే ప్లేస్కి ఇదే అనమాట ఎంట్రన్స్. సో ఇక్కడ నుండి మనకి జూమ్ చేశాను కదా, ఇదే అనమాట ఎంట్రన్స్ మనకి. ఇక్కడ నుండి మనకి రైట్ సైడ్ ఈ శివాజీ మహారాజ్ కనిపించాడంటే ఈ రూట్లో వెళ్తే మనకి మధే ఘాట్ వాటర్ ఫాల్ అయితే వస్తుంది ఫ్రెండ్స్. గాయస్ నా వెనకాల కనిపిస్తుంది కదా, ఇదే తోర్నా అంటే. ఇక్కడ ట్రెక్కింగ్ అన్నీ జరుగుతుంటాయి అనమాట. సో ఇక్కడ నుండి ఇంకొంచెం ఇంకా 19 కిలోమీటర్స్ వెళ్ళాలి వాటర్ ఫాల్స్కి వెళ్ళాలనుకుంటే. లేదు మీరు మార్నింగ్ వచ్చారంటే ట్రెక్కింగ్ ఇది చాలా బాగుంటుంది ఈ ప్లేస్. సో ఇక్కడికి వచ్చినప్పుడు అయితే విజిట్ అయితే చేయండి ఫ్రెండ్స్ అన్నీ. క్లైమేట్ చేంజ్ అయిపోయింది ఫ్రెండ్స్. ఇక్కడ ఒక్కసారి కూల్ అయిపోయింది అనమాట మొత్తం ఇక్కడ. అందుకే చెప్పాను ఇక్కడ ఒక క్లైమేట్ ఒక సెకండ్లో మారిపోతుంది. ఇక్కడ కూల్, మళ్ళీ ఇక్కడ ఎండ మొదలైపోయింది. తోర్నా నుండి కొంచెం ముందుకైతే వచ్చాం ఫ్రెండ్స్. ఇక్కడ మాకు వాటర్ రిజర్వాయర్ అనేది కనిపించింది. ఇక్కడ వ్యూ చూస్తుంటే మాత్రం ఐలాండ్ ఉన్నట్టు ఉంది నాకైతే. ఇక్కడ మాల్దీవ్స్ ఐలాండ్స్ మధ్యలో కొండలు ఉంటాయి కదా, ఆ విధంగా ఉంది. ఈ వ్యూ నేను వైసిటీ గేమ్ ఆడేటప్పుడు చూశాను, ఇప్పుడైతే డైరెక్ట్గా చూస్తున్నాను ఫ్రెండ్స్. ఒకసారి మీరు కూడా చూడండి. ऐसे आगे लेके जाओ. ऐसे पीछे आ जाओ. చూసారు కదా ఎంత బాగుందో. నాకైతే ఇక్కడ వెళ్ళే కొద్దీ క్లైమేట్ చేంజెస్ అయితే తెలుస్తుంది అనమాట. ఇంతలో రైన్ కోట్ వేసినా కూడా చెలేస్తుంది మధ్య మధ్యలో వచ్చేటప్పుడు. ఒక గృహ లాంటి రోడ్ అయితే ఫీల్ అయితే అవుతున్నాయి ఇక్కడ. ఇంకా 15 కిలోమీటర్స్ అయితే మనం రీచ్ అవ్వాలి. ఇంకేమాత్రం లేట్ చేయకుండా వెళ్ళిపోదాం ఇంకా. చలో. ప్రయాణం సమాప్తం. ఫైనల్గా ఘాట్ వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాను అనమాట. మధే ఘాట్ అంటారు దీన్ని. ఇక్కడ నుండి ఫస్ట్ వాటర్ ఫాల్ అయితే ఇక్కడ వెళ్తుంది మనకి. దీని తర్వాత మనకి వ్యూ ఆ పక్క నుండి కనిపిస్తుంది. ఆ వ్యూ చూసేదాని ముందు ఈ ఫాల్స్ ఎలా వస్తాయని చెప్పి నేను అక్కడ మీకు చూపిస్తాను అనమాట, ఏ విధంగా వాటర్ ఫ్లో అనేది ఉంటుందని. దీని తర్వాత వేరే స్పాట్కి వెళ్దాము. అక్కడ నుండి మీకు క్లియర్ కట్గా వ్యూ ఉంటుంది. ఇచ్చి పడవచ్చు అనమాట వ్యూ. ఆ వ్యూ కూడా నేను మీకు చూపిస్తాను. వీడియో అయితే స్కిప్ చేయద్దండి ఫ్రెండ్స్. తిరిగి లాస్ట్ ఫైనల్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాను అనమాట. ఇక్కడ ఈ వాటర్ ఉంది కదా, ఈ వాటరే మనకి ఇక్కడ ఫాల్స్ లో వెళ్తుంది. ఇది ఏ విధంగా కనిపిస్తుంది, ఇక్కడ నుండి వ్యూ అయితే కరెక్ట్గా ఉండదు. నెక్స్ట్ స్పాట్కి అయితే వెళ్ళాలి. అక్కడ ఉంటే క్లియర్ వ్యూ మీకు కనిపిస్తుంది. ఆ వ్యూ ఎలా ఉంటుందో నెక్స్ట్ క్లిప్లో మీకు ఈ వాటర్ వచ్చే వే మొత్తం కూడా చూపిస్తాను. దాంతోపాటు నేను ఇక్కడ తీసుకున్న పిక్స్ అని కూడా ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను ఫ్రెండ్స్. ఒక్కొక్కటిగా ఫోటోషూట్కి అయితే పర్ఫెక్ట్ ప్లేస్ అనమాట. అయితే నా ఇన్స్టాగ్రామ్ ఐడి డిస్క్రిప్షన్లో ప్రొవైడ్ చేశాను, ఒకసారి చూసుకోండి దాన్ని కూడా. వ్యూ అయితే ఎక్సలెంట్గా ఉంది. సినిమా షూటింగ్ కూడా తీసుకోవచ్చు అనే విధంగా ఉందన్నమాట ఇక్కడ వ్యూ మాత్రం. ఆల్బమ్ సాంగ్స్ అలాంటివి ఏమైనా తీయాలనుకుంటే ఇది బెస్ట్ ప్లేస్ అని కూడా చెప్పుకోవచ్చు. ఇంత దూరం ఇలా ఎంత దూరం అయితే వచ్చినామంటే దగ్గర 85 to 90 కిలోమీటర్స్ అయితే ట్రావెల్ చేసినామన్నమాట. సీట్ చినిగిపోయింది పచ్చిగా చెప్పాలంటే. ఫుడ్ కూడా నార్మల్గానే ఉంది. అంత ఎఫెక్టివ్ అయితే అంత టేస్ట్ఫుల్ అయితే ఫుడ్ అయితే దొరకలేదన్నమాట మనకి ఇక్కడ. మీరు వచ్చేటప్పుడు తీసుకొచ్చుకుంటే బెటర్. టెంపో ట్రావెల్స్ కూడా కొంతమంది వస్తున్నారు ఇక్కడికి. వాటర్ సౌండ్కి నా సౌండ్ కరెక్ట్గా వినిపిస్తుందో లేదో, కానీ ఇంకా లౌడ్గా అయితే చెప్తున్నాను. ఇంకా లైక్ చేయకూడదు వీడియో అనేది. ఇక్కడ ఏం చేద్దాం, ఇంకా లాస్ట్ సీనరీస్ అన్ని కూడా మీకు చూపించేస్తాను. ఫైనల్గా చూసేసేయండి ఫ్రెండ్స్. చలో. ఇప్పుడైతే సెకండ్ వ్యూ అని చెప్పాను కదా మీకు, ఆ సెకండ్ వ్యూ దగ్గరికి అయితే వెళ్తున్నాను అనమాట. సో ఆ వ్యూ చూసిన తర్వాత మీరే చెప్తారు ఎక్సలెంట్గా ఉందని చెప్పేసి. దానికోసం అయితే 2 నిమిషాలు వెయిట్ చేయండి. ఇక్కడ నుండి ఆడికి వెళ్ళేకి కొంచెం రోడ్ సరిగ్గా లేదు, అప్స్ అండ్ డౌన్స్ అయితే ఉన్నాయి. వెళ్ళిన తర్వాత చూసేద్దాం రండి.
హలో గైస్, ఇక్కడ మనకి ఇంకో స్పెషాలిటీ ఏంటంటే ఇక్కడ టెంట్ వేసుకొని మరి ఉంటున్నారు. ఇద్దరైతే కనిపించారనమాట, సందీప్ అన్న అండ్ రూపేష్ అన్న. సో వీళ్ళతో మాట్లాడిన తర్వాత వీళ్ళు ఏమంటున్నారంటే, ముందైతే ఇది ఎవరికి తెలియదు, చాలామంది ఊరికి వచ్చి వెళ్ళిపోయే వాళ్ళు, కానీ ఇక్కడికి వచ్చి ఇంకా చాలామంది ఇక్కడ ఉండిపోతున్నారని చెప్పి చెప్తున్నారు. సో ఇలా వచ్చి ఇక్కడ ఉండడానికి కూడా మంచి ప్లేస్ అనేది ఇప్పుడే తెలిసిందనమాట నాకు. మీరు ఒకవేళ వచ్చి ఇక్కడ నైట్ లేట్ అయిపోయిందంటే ఈ విధంగా మీరు టెంట్ తెచ్చుకొని ఇక్కడ కూడా స్టే చేయొచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ. వాటర్ ఫాల్స్ దగ్గర అయితే వచ్చేసాను ఫ్రెండ్స్. ఇక్కడ చూస్తుంటే నాకు ఒక్కసారిగా ఆనందం పెరిగిపోతుంది, కానీ ఇక్కడ పడితే మాత్రం పీస్ కూడా దొరకదనమాట. అంత డేంజరస్గా ఉంది మొత్తం. ఇక్కడ చాలా జాగ్రత్తగా ఉండండి. చిన్నపిల్లలని అయితే అసలు తీసుకురావద్దండి ఇక్కడికి. చాలా దూరం ట్రావెల్ చేశాం కాబట్టి ఈ వీడియోని అయితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ కూడా. వాళ్ళ చేత ఛానల్ కూడా సబ్స్క్రైబ్ చేయించాను ఫ్రెండ్స్. డిస్క్రిప్షన్లో నా ఇన్స్టాగ్రామ్ లింక్ అయితే ఇచ్చాను, అక్కడ కూడా మీరు ఫాలో చేయండి. ఇంకా ట్రిప్ అయితే కంప్లీట్ చేసుకొని రూమ్కి అయితే వచ్చేసాను ఫ్రెండ్స్. సో మీరు ఏమన్నా ఆల్బమ్ సాంగ్స్ చేయాలనుకున్నా, లేకుంటే ఏదన్నా ఫోటోషూట్స్ తీసుకోవాలనుకున్నా కూడా అది బెస్ట్ ప్లేస్ అనమాట. కానీ ఫ్యామిలీతో వెళ్ళి ఎంటర్టైన్ అవ్వాలనుకుంటే అది కొంచెం అంత ఎఫెక్టివ్ అయితే కాదు. ఎందుకంటే ఫ్యామిలీ మెంబర్స్ అంత దూరం ట్రావెల్ చేసి అలా అంటే ఫుల్ ప్లెయిన్ రోడ్ అయితే కాదు, కొంచెం గతుకులున్న రోడ్ లాగా ఉంటుందన్నమాట. సో ఆ విధంగా వెళ్ళి వాళ్ళు అలిసిపోతారు అక్కడికి వెళ్ళేలోపు. అక్కడ చాలామంది అక్కడ క్యాంపెయినింగ్ కూడా చేస్తున్నారు. వీడియో లాస్ట్లో మీకు చూపించాను కదా, ఇద్దరిని కలిసాం కదా, సందీప్ అండ్ రూపేష్ అనే అతన్ని. వాళ్ళైతే లాస్ట్ 12 yearsగా కంటిన్యూగా అక్కడికి అయితే వస్తున్నారనమాట వాళ్ళు. సో ఇంత దూరం వెళ్ళొచ్చిన దానికి ఒక వీడియోకి అయితే లైక్ అయితే చేసుకోండి ఫ్రెండ్స్. మిమ్మల్ని ఎంటర్టైన్ చేయడం కోసమే ఇంత దూరం అయితే ట్రావెల్ అయితే చేశాను అనమాట. ఇంకా మన ఛానల్లో చాలా వీడియోస్ అయితే రాబోతున్నాయి, ఇంకా చాలా బ్లాగ్స్ అయితే చేయబోతున్నాను. సో అవన్నీ మిస్ అవ్వకుండా మీరు అప్డేట్ పొందాలనుకుంటే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్తో కూడా ఈ వీడియోని అయితే షేర్ చేయండి ఫ్రెండ్స్. ఇంకా మీకు ఇక్కడ ఏమేమి స్పాట్స్ ఇంకా చూడాలనుకుంటున్నారు అనేది కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అండ్ పోయే దారిలో ఈ సన్ గ్లాసెస్ తీసుకున్నాను అనమాట. నేను ఈ సన్ గ్లాసెస్ నేను ఎంతలో కొన్నాను అనేది మీకు టాస్క్ అయితే ఇస్తున్నాను. ఈ ప్రైస్ నాకు ఎంత పడిందని చెప్పి మీరు కమెంట్ సెక్షన్లో కమెంట్ చేయండి ఫ్రెండ్స్. ఇంకేం మరి పోయిరానా. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. హ్యావ్ ఏ గుడ్ డే.